హై ఫ్రెండ్స్, మీరు చూస్తున్నది రణపాల మొక్క అండి. ఇది కిడ్నీ వ్యాధులకి బాగా పనిచేస్తుంది. ఈ మొక్క అన్ని రకాల నేలల్లో పెరుగుతుందండి. ఇది ఇంగ్లీష్లో బయోపెలం కూడా అంటారు. ఈ కనుపుల్లో చూడండి ఫ్రెండ్స్, ఈ కనుపుల్లో బ్రహ్మాండంగా మొలకలు వస్తాయండి. ఈ ఆకుని చించి నేలలో వేసినట్లయితే ప్రతి కనుపుకి ఒక్కొక్క మొక్క లెక్కన బ్రహ్మాండంగా పెరుగుతుందండి. నెక్స్ట్ కాడ కూడా చించి వేసినట్లయితే పెరుగుతుంది ఫ్రెండ్స్. ఇది చాలా విలువగల మొక్క, ప్రతి ఇంట్లో ఉండాల్సిన మొక్క అండి. కిడ్నీ వ్యాధి మామూలుగా ఇటీవల కాలంలో అందరికీ సర్వసాధారణం అయిపోయింది. ఇది వయసుతో సంబంధం లేకుండా పిల్లలకి పెద్దవాళ్ళకి అందరికీ రావడం జరుగుతుంది. మామూలుగా చాలా వరకు కిడ్నీ వ్యాధి అనేది బయటపడదండి. మరీ ఎక్కువ లాస్ట్ స్టేజ్లో మాత్రం కాలు వాయడము, లాస్ట్ స్టేజ్లో మాత్రమే అది మనకు బయటపడడం జరుగుతుంది. డయాలసిస్ స్టేజ్లో మాత్రమే. మనం కిడ్నీ వ్యాధికి బారిన పడకుండా ఉండాలంటే ప్రతి ఒక్క కిడ్నీ టెస్ట్ చేయించుకుంటే మంచిది. కిడ్నీ టెస్ట్ పేరు సీరం క్రియేటిన్ అంటారు. బ్లడ్ ద్వారా నెక్స్ట్ యూరిన్ ద్వారా కూడా చెక్ చేస్తారు. కానీ బ్లడ్ ద్వారా రిజల్ట్ బాగా వస్తుందండి. టెస్ట్ పేరు సీరం క్రియేటిన్ అండి. సీరం క్రియేటిన్ మామూలుగా మన దగ్గరలో ఉన్న ప్రతి ఒక్క రక్త పరీక్ష కేంద్రంలో లేదా గవర్నమెంట్ హాస్పిటల్లో చేస్తారండి. మామూలుగా ఆ టెస్ట్ చేయించుకున్న ఒక 1 అవర్లో మనకు రిజల్ట్ వస్తుంది. అది సీరం క్రియేటిన్ ఆడవారికి 0.6 నుంచి 1.1 వరకు ఉండొచ్చండి. ఇది mg/dlలో కొలుస్తారు. అలాగే మగవారికి 0.7 నుంచి 1.3 వరకు ఉండొచ్చండి mg/dlలో. అంతకుమించి స్టార్టింగ్ స్టేజ్లో ఉన్నదంటే మనకి ఎటువంటి సింటమ్స్ ఉండవండి. మామూలుగా సర్వసాధారణంగా ఉంటాము. ఎప్పుడైతే 2 mg/dlలో సీరం క్రియేటిన్ ఎప్పుడైతే పెరుగుతుందో లైట్గా కాలు వాయటము, ఆయాసము, నీరసము అలాంటివి వస్తాయండి. మామూలుగా కిడ్నీ వ్యాధులు 2 రకాలు ఉంటాయండి. ఒకటి వచ్చి యూరిన్కి వచ్చేటప్పుడు నొప్పి, మంట వచ్చి పాస్ తక్కువ వచ్చి ఉంటాయి. అలాంటివి ఏంటంటే కిడ్నీ రాళ్ళు ఉండడం వల్ల అట్లా వస్తాయండి. ఇంకో రకం ఏంటంటే వయసు పెరిగిన వాళ్ళకి, షుగర్ బీపీ ఉన్న వాళ్ళకి ఫిల్టరేషన్ ఎక్కువ వాటికి భారం ఎక్కువైన దానివల్ల ఫిల్టరేషన్ ఆగిపోయి కిడ్నీ ఫెయిల్యూర్ అవడం జరుగుతుందండి. ఆ రకము మామూలుగా కిడ్నీ రాళ్ళు ఉన్నా కానీ ఈ మొక్క చాలా వరకు బాగా పనిచేస్తుందండి. రాళ్ళు అన్నీ సైజు తగ్గి మామూలుగా యూరిన్ రూపంలో రావడం జరుగుతుంది. మామూలుగా ఈ షుగర్ బీపీ ఉన్న వాళ్ళకి, వయసు పెరిగిన వాళ్ళకి నెక్స్ట్ వచ్చి ఈ కంట్రోల్ అవ్వడం చాలా కష్టము. ఇట్లా మనం రణపాల కషాయం ఇచ్చినట్లయితే వారు కూడా చాలా రికవర్ అయ్యి ఉన్న కిడ్నీ ప్రాబ్లం పెరగకుండా, డయాలసిస్ స్టేజ్కి రాకుండా మన పెద్దవారిని మనం రక్షించుకోగలుగుతామండి. ఈ కషాయం ఎలా అనేది మామూలుగా వచ్చి 4 ఆకులను తీసుకొని శుభ్రపరిచి నీళ్ళలో బాగా కడిగి మలినాలు లేకుండా 4 ఆకులను పాత్రలో వాటర్ తీసుకొని మరిగించి తర్వాత వాటిని బాగా పిండి వడగట్టి ఆ జ్యూస్ని మనం ఉదయం సాయంత్రం తాగితే చాలా మంచిదండి. పెద్దవారికి కిడ్నీ ప్రాబ్లం ఉన్న వాళ్ళకి ఇస్తే మంచిది. నెక్స్ట్ అలాగే 2 ఆకులని చించుకొని వాటర్లో బాగా కడిగి మామూలుగా కూడా తినేయవచ్చండి. ఇది లైట్గా పుల్లగా ఉంటుంది, అంతే చేదు ఏమి ఉండదు, కారం చేదు ఏమి ఉండదు, చాలా మంచిదండి. సీరం క్రియేటిన్ టెస్ట్లో 1.3 mg/dl మించినట్లయితే మన కిడ్నీ ప్రాబ్లంగా పరిగణించాలి ఫ్రెండ్స్. స్టార్టింగ్ స్టేజ్లో ఉన్నట్లు మనం డయాలసిస్ స్టేజ్కి అంటే మామూలుగా 6-7 రావాలండి. మనం ఆ స్టేజ్కి పోకుండా ఉండాలంటే మొదట్లోనే మనం అందరు టెస్టులు చేయించుకొని ఇలాంటి ఔషధ మొక్కలు మనం వాడిన దానివల్ల మన కిడ్నీని మనం రక్షించుకోగలుగుతాము. అలాగే మనం తినే కూరల్లో ఉప్పు చాలా వరకు తగ్గించడం చాలా మంచిదండి. ఉప్పుకు సంబంధించిన సముద్ర చేపలు, సముద్ర రొయ్యలు అయితే మామూలు తినకుండా ఉండడమే మంచిది. అంటే సీరం క్రియేటిన్ ఎక్కువ ఉన్న వాళ్ళు, కిడ్నీ ప్రాబ్లం స్టార్టింగ్ ఉన్నవాళ్ళు, నెక్స్ట్ వచ్చి షుగర్ బీపీ ఉన్న వాళ్ళు కూడా తప్పనిసరిగా ఈ మొక్క ఉండాలండి. మామూలుగా తులసి మొక్క ఎలా అయితే ప్రతి ఇంట్లో ఉండాలో అలాగే ఈ మొక్క ప్రతి ఇంట్లో తప్పనిసరిగా ఉండాల్సిన మొక్క అండి ఇది. చూడండి ఫ్రెండ్స్, ఈ మా పెద్దవారికి కిడ్నీ ప్రాబ్లం ఉన్న దానివల్ల మేము ఈ చెట్లని వాడటం జరిగింది. రిజల్ట్ చాలా వరకు బాగా వచ్చింది ఫ్రెండ్స్. ఇటు పరిస్థితుల్లో ఈ మొక్క వాడినప్పటి నుంచి మాకు ఆ సీరం క్రియేటిన్ అనేది ఇంక్రీజ్ అవ్వలేదండి, అట్లా ఆగిపోయింది. ఎందుకంటే వయసు మరిన వాళ్ళు కాదు, అందువల్ల ఏంటంటే షుగర్ బీపీ ఉన్నవాళ్ళు కాబట్టి చాలా వరకు మామూలు తగ్గిపోద్ది, కానీ ఉన్నంత వరకు అట్లే సెటిల్ అయిపోయింది, పెరగలేదు.
మేము వాడుతూ ఉన్నామండి. చూడండి ఫ్రెండ్స్, ఆల్రెడీ ఈ ఆకును కట్ చేసి వాడడం జరిగింది. చూడండి ఫ్రెండ్స్, ఇదంతా మీరు మామూలుగా నేను చెప్పిందంతా ఇది ప్రథమ చికిత్సగా భావించి మీ యొక్క ఆరోగ్య పరిస్థితిని బట్టి డాక్టర్ని కలిస్తే మంచిది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.